이제 로우콜이라는 걸 지금 네모난 걸 로우콜이라고 하는데요. 그걸 잘 나가는 게 이건입니다. 그다음에 제발적으로 빨리 이렇게 두 가지만 처음에 불러올 때 저 연기가 연통으로만 가고 밖으로는 절대 안 나와요? 네. 근데 이제 제가 이제 하나만 추가적으로 설명을 드릴게요. 그 부분을. 일단 사장님이 이제 종이컵으로 부른다는데 이런 것들은 지금 이제 그 밑에 그 지금 이것 때문에 밑에 붓는 거고요. 지금 한쪽으로 열기 가지고 그거 자체는 그 양말 이렇게 치즈가 보시면. 그렇군요. 네. 이게 사실은 이제 이게